樹仔同人个生活關係當深，佢係大家生活个守護者，乜係環境變遷同歷史文化个見證者。這恁多年來，因為地方開發到當遽，乜係交通建設个需求擴大了，無論係在都市、莊下，當多老樹仔都面臨著生存危機。為著愛喊醒大家愛知好惜樹仔，有一群當惜樹仔个人，打幫老樹報報个活動，去到各隻社區，教大家愛仰仔同家鄉个老樹仔建立檔案，寫老樹仔个故事，愛還較多人來關心脣項个綠色資產。淨俐空氣、守護土地，提供動物還過植物棲息个所在。樹仔在地球个生態系當中，雖然毋出聲，煞無佢做毋得。 但它上面都有螞蟻啊。 哎呀，螞蟻怕你啦，你那麼大，它那麼小。 那看到這邊還有很多葡萄，那葡萄其實是可以吃的。 其實還蠻甜的，我覺得。 類似嗎？ 好吃，好吃。 伐樹仔、摘樹仔項个果子食，係盡多人攏識有過个童年生活。 細漢个時陣，盡愛爬樹，在樹上捉迷藏啊，是我們很好的一個朋友。感覺樹下乘涼啊，我們幾乎都跟樹是有關係的。幼年哈，幼年，給裡面的籽，我們拿來當彈珠玩，沒有彈珠啊，我們當彈珠玩，哇，也是玩得很快樂啊。那個葉子我們可以拿下來，欸，扇風，那時候沒有電風扇，所以其實樹是跟我們小時候到一直到長大是一個非常一個貼切的一個東西，所以一個朋友很有感情的。 構樹呢是台灣很重要的一種樹種，為什麼？就是證明呢南島語系跟台灣有關係，因為只有在台灣構樹有分公跟母，在菲律賓的構樹是只有公的，因為它是他們帶過去的，所以他沒有把母樹帶過去。 樹仔用佢跈等記錄个人遷徙个歷史，乜用佢高大粗蠻个樹身，安頓个老祖公開山打林个時節，無安無樂个心。 係伯公先來啊，還係雞油先來？ 雞油先有，這伯公係後背，這項有人來，就客家人較慢來，較慢來个時節呢。啊，你就客家人就知嘛，當愛講啊，麼个拿一隻石鼓啦，吼，來先拜，感覺欸，當平安呢。就盡多人講榕樹大條，就講榕樹伯公啊，麼个伯公啊呢，就下背就起个廟恁呢。 樹事實上是有一個安定土地的，還有讓人可以安住的力量。 熱辣會餾，𠊎等就知啊愛在樹蔭下行，正毋會曬到會死。無就好坐啊在樹下同人打嘴鼓。有時心肝跌落下格，就會去揇啊樹仔同佢講啊話。 抱抱大樹，抱抱，欸，也是一個心靈的療癒。有時候很多事情，哦，連你無法度跟老先人講，有的大樹，連你抱抱它，跟它講話，哦，而且這些樹是有感情的。 山下這樹仔吼，大部分大條，其實有該種个，有一個神氣啦吼，啊，你來抱一抱吼，啊，覺得你身心靈啦吼，有一個調整啦，也可以對身心靈的一個療癒啊。 生活當中个樹仔總係恬恬仔保護𠊎等，毋過就係因為佢無聲無息，𠊎等就盡會添放忒，有佢在身邊有幾好仔。 常常講前人種樹，後人乘涼，可是後人真的有乘涼嗎？對後人來講，他有時候覺得定得。當這個馬路在擴寬的時候，他要去移植，他可能不方便，甚至於有時候他要在用這一塊土地的時候，發現到這棵樹霸佔了，他第一件想要是要讓它死。 係老樹仔礙著个地方个開發，也係開大路个時節，時常想都毋使想就會同佢鋸忒。啊𠊎等乜對老樹仔消失忒盡無感覺，因為講就講，𠊎等同樹仔盡接近。其實，煞盡少去想著佢同𠊎等有麼个關係。細細鳥仔輕輕仔行在水浮雲項。臨暗時頭，歸群个白鶴仔轉竇仔。這隻位係大陂塘，係本地人，也係去到臺東縣池上鄉个人客，一定會去行尞个所在。大陂塘因為過去囤等盡多泥，水域个面積減到淨賰到2公頃，一直到民國74年整治過後，水域正緊來緊闊，毋過看啊過去，還係泥就光彤彤个。 你會發現到很多地方是因為有樹，然後人的進駐，或者是人進駐之後開始種樹。就像我們這邊大坡池，在以前我小時候大坡池是沒有樹，可是呢，後來它的環境變遷之後，我們重新進到大坡池要開始改變的時候，第一件事情就想說讓大坡池有樹。所以我們這邊你就可以看到，我們這邊有種很接地氣的苦楝樹。 九二一過後，關心池上環境還過公共事務个地方人士，成立了池潭源流協進會，開始認養大陂塘，同時還邀請了恁多細人仔，在該種原生个樹仔，愛在佢等个心肝肚奠下知啊好惜樹仔个想法。 我們希望的是種小樹，所以我們成立社團在這邊第一件事情種水柳，就是種對的樹。為什麼？水柳是最適合大坡池的。好，然後從小樹苗開始，然後讓小園丁來種樹，跟樹有情感在的時候，它跟這塊土地就做結合了。 該年呢，帶等細人仔共下種樹仔个簡淑英講，種樹仔盡好，毋過一開始就愛種著个樹仔還較重要。 當你在種樹的時候，希望想好這個地方適合種什麼，然後你好好的照顧，這就是人跟樹產生的那個情感之後。所以我們很多的行道樹就是太急躁啊。第一個啊，我們的可能是政府官員，他需要快速成林。台灣每年的颱風造成的樹，幾乎行道樹最容易倒，為什麼？它斷根啊，它還沒扎好的時候就倒了，好，倒了，你永遠在種樹。 在協會个照顧下，幾下十年過去了，大陂塘已經樹林林林了。這下係池上最有觀光價值个綠色地景。 可是到大的時候，又出現了一件事情，就是砍樹了，做修剪。時常出入花蓮个朋友，對這頭送客迎賓个茄苳樹，多少攏會有印象。佢一直以來攏徛在蘇花公路項，出外个人也係來往个人客看著佢，就知啊花蓮到了，無就係愛離開了。花蓮縣鳳林鎮个外環道項，223公里到225公里个所在，兩片攏有分人故意剪做半圓形像香菇樣个榕樹，係榕樹生仔到吊根，香菇就會變做綠水母，也係鳳林正有个道路景觀。其實，在盡多个所在，也係盡多人个心肝肚，攏會有一頭特別个樹仔。 像𠊎屋下以前啊，一頭苦楝樹乜恁大，啊熱天啊，坐在樹下正會涼。你平常恁仔，麼个屋簷下，麼个毋會涼，一定愛有樹啊，樹下就有水分嘛，有个水氣啊，佢就會涼。 讓我想起我的家鄉鹿野，哈，我們有一棵，大家有沒有聽過？來到台東呢，哈，有兩棵名人樹，一棵在池上叫做金城武樹，另外一棵在鹿野，哈，在龍田叫做慈濟樹，哈。剛剛有一個好朋友說，啊，它是苦楝，100多年的苦楝。我建議大家真的有機會哈，應該去看一看，甚至於抱抱它。 它非常開展的老樹，因為它又非常老，所以它累積非常多腐殖質，所以在這棵樟樹上長的附生植物，跟一般我們看的比較小的或針葉樹上的又完全不一樣。 本來係讀工業設計个徐家軍，就因為大二該年參加能高越嶺健行，看著一頭對河壩底生出來个大樹仔，佢哇一聲，仰會恁大頭？過後，佢就一等合意樹仔，還去讀个臺大植物研究所。 哦，田廠長，你回來了。 哇， 好不好玩？ 那個超級好玩的， 真的。 這洞穴系統不得了，30米的樹洞，而且裡面有很多岔路。哦，要是沒有這條繩子，我可能會迷路。 這棵樹啊，看起來好強壯，可是它其實是一頭空心的老樹。可是它裡面，我們昨天那樣看，整棵樹都是空的。對，然後它真的是，我覺得真的是國寶。 這下在林試所實頭路个徐家軍，所以申請著經費，佢就會帶等研究團隊，一下去尋高天天个大樹仔，記錄保存樹仔个資料，研究樹頂項个生態。雖然爬大樹仔一等辛苦，毋過佢嗄試著盡有興趣，係佢最好个工作。 做研究，我也是希望我去做比較少人做的研究。那森林樹冠層的研究比較少人做，其實在那邊看到的昆蟲跟動物通常都是新種，因為盡少人去該片調查嘛，啊，該片的動植物他們也很少下地，所以其實這個也是我之前一直被問說為什麼想要做這方面研究，就是因為它太多未知的、有樂趣的地方。哇，紫色的欸，我不曾看過紫色的欸。你看這棵樹，你只要稍微移動一下，就會看到很多不同的新的附生植物。 徐家軍認為老樹仔除忒係一個細型个生態系，記錄个氣候个變遷，乜係連接地方記憶同世代感情个最好見證。 這邊的居民，他們從很久以前在日本時代在那邊採樟腦嘛，就是在那邊提煉樟腦，然後他們又是以這邊的愛玉為生。那所以這棵樹其實以前長了非常多愛玉。這棵樹它其實就我們生態學家來講，它有生態上的意義，可是對整個神木村啊，對整個台灣來講，它其實文化上還意義還蠻重大的。 日頭恁辣，伯公廟脣項个雞油樹，在愛入到池上鄉个所在，等等人客來。這日池上大埤村个活動中心盡鬧熱，簡淑英同徐家軍兩個恁惜樹仔个人相見面，共下辦了老樹寶寶个活動。 其實這一次的活動，主要是林試所它有一個老樹抱抱的這樣的全國性，每個地方在辦理。池上本身就有很多的樹，而且也有很多的老樹。目的主要是他要談人跟樹的那個關係。 就是我們在3年前有拿到那個農業部的計劃，然後做那個一個叫做老樹抱抱的網站，先收集基本資料，把全台灣的老樹資料從各縣市調出來，然後還有我們有一個超級熱心的夥伴是老樹粉絲團，那所以我們現在網站裡有將近2萬棵樹嘛。然後從第二年開始，我們就開始在社區做推廣活動，就是教鄉親們啊、鄉民們怎麼用我們的這個老樹抱抱網站。長期在收集各地个樹仔資料个老樹迷眾團个版主識講過，人同樹仔生命比起來實在忒短了，愛有人相續下去，正能夠好好仔守顧老樹仔。老樹寶寶个活動就係希望打幫公民參與个方式，共下來保護𠊎等个綠色資產。